హలో గాయ్స్, వెల్కమ్ బ్యాక్ టు ఎన్కే జాబ్ ఆఫర్స్. ఈరోజు మీ ముందుకు ఓ మంచి జాబ్ ఆఫర్తో వచ్చేసా. ఇక లేట్ చేయకుండా వీడియోలోకి వెళ్ళిపోదాం. సౌత్ సెంట్రల్ రిక్రూట్మెంట్ అనే శాఖ నుండి ఆన్లైన్లో అప్లై చేయాలి. సీనియర్ టెక్నీషియన్ అసోసియేట్ అనే జాబ్కి మనం అప్లై చేసుకోవడానికి ఈ నోటిఫికేషన్ అవైలబుల్లో ఉంది. అలాగే రైల్వే శాఖలో బంపర్ నోటిఫికేషన్ ఇదే అనుకోవచ్చు. జూలై నెలలో మీరు జాబ్లో జాయిన్ అయిపోవచ్చు. నెలకు వచ్చేసరికి 37,000 జీతం, అలాగే నో ఎగ్జామ్, అలాగే నో ఎక్స్పీరియన్స్. ఏజ్ వచ్చేసరికి మినిమం 22 సంవత్సరాలు ఉంటే చాలు, అలాగే మ్యాక్సిమం 33 ఇయర్స్ బిలో ఉండాలి. అలాగే ఓబీసీ క్యాండిడేట్స్ వచ్చేసరికి 3 ఇయర్స్ ఏజ్ రిలాక్సేషన్, అలాగే ఎస్సీ ఎస్టీ వాళ్ళకి 5 ఇయర్స్ ఏజ్ రిలాక్సేషన్ ఉంటుంది. అలాగే ఆన్లైన్లో అప్లై చేయాలి. అప్లై చేసేటప్పుడు 500 ఆన్లైన్లో చలానా కట్టాలి. ఇంకా లేట్ చేయకుండా నోటిఫికేషన్లోకి వెళ్దాం, అక్కడ ఫుల్ డీటెయిల్స్ తెలుసుకుందాం. ఈ జాబ్ వచ్చేసరికి సీనియర్ టెక్నీషియన్ అసోసియేట్ అనే జాబ్. ఇది మనం ఆన్లైన్లో అప్లై చేయాలి. ఆన్లైన్ వచ్చేసరికి ఇండియన్ రైల్వే .gov. అనే వెబ్సైట్ నుంచి మనం ఆన్లైన్లో అప్లై చేయాలి. అలాగే టర్మ్స్ అండ్ కండిషన్స్ వచ్చేసరికి ఎస్సీ వాళ్ళకి 2 పోస్టులు, యూఆర్ వచ్చేసరికి 8 పోస్టులు, ఎస్టీ వాళ్ళకి 1 పోస్టు, ఓబీసీ 3 పోస్టులు, ఈడబ్ల్యూఎస్ అని 1 పోస్టు. టోటల్ వచ్చేసరికి 15 వేకెన్సీస్ ఉన్నాయి. అలాగే మినిమం క్వాలిఫికేషన్ వచ్చేసరికి 4 ఇయర్స్ బ్యాచిలర్ డిగ్రీ ఇన్ సివిల్ ఇంజనీరింగ్ లేదా ది కాంబినేషన్ ఆఫ్ ఎనీ సబ్ స్ట్రీమ్ ఆఫ్ బేసిక్ స్ట్రీమ్స్ ఆఫ్ సివిల్ ఇంజనీరింగ్ ఫర్ ఏ రికగ్నైజ్డ్ యూనివర్సిటీ. అంటే ఏ యూనివర్సిటీ నుంచి అన్నా మనకు సంబంధించిన యూనివర్సిటీ నుంచి సివిల్ ఇంజనీరింగ్ అనే సర్టిఫికేట్ ఉండాలి. లేదా వాల్యూ గేట్ స్కోర్ ఇన్ ది లాస్ట్ 3 ఇయర్స్లో మన గేట్ ఎగ్జామ్ రాసి అందులో మంచి మార్క్స్ వచ్చింటే అది కూడా ఈ జాబ్కి చూస్తారనమాట. అంటే డీటెయిల్స్ చెక్ చేస్తారు. లాస్ట్ 3 ఇయర్స్ అంటే 2021 నుండి 2023 వరకు అనమాట. ఈ మధ్య ఇయర్స్లలో గేట్ ఎగ్జామ్ రాసింటే అందులో క్వాలిఫై అయి మంచి మార్క్స్ వచ్చింటే ఇంకా బెటర్ అనమాట. మనకు ఈ జాబ్ వచ్చే అవకాశం ఎక్కువగా ఉంటుంది. అలాగే క్యాండిడేట్ మస్ట్ హ్యావ్ స్కేట్ మినిమం మార్క్స్ ఇన్ ది బ్యాచిలర్ డిగ్రీ ఫర్ సీనియర్ టెక్నీషియన్ అసోసియేట్ ఇన్ మెన్షన్డ్. అంటే ఏంటంటే మినిమం మార్క్స్ వచ్చేసరికి జనరల్ క్యాండిడేట్స్ వచ్చేసరికి 60% ఉండాలి. అలాగే ఓబీసీ 55%, అలాగే ఎస్సీ ఎస్టీ క్యాండిడేట్స్ వచ్చేసరికి 50% ఉంటే చాలు. ఒకవేళ గేట్లో మంచి స్కోర్ వచ్చి అకాడమిక్ ఎడ్యుకేషన్ యూసీ విల్ బి టేకెన్. అంటే గేట్లో మంచి మార్క్స్ వచ్చింటే అది కూడా మనకు రికగ్నైజ్ చేస్తారనమాట. అలాగే ఈ పోస్ట్కి వచ్చేసరికి రిజర్వేషన్ కూడా ఉంది. ఎస్సీ ఎస్టీ ఓబీసీ క్యాండిడేట్స్కి రిజర్వేషన్ అవైలబుల్లో ఉంది. అలాగే ఇందాక చెప్పాను కదా ఆన్లైన్లో 500 చలానా కట్టాలని. దానికి సంబంధించి డీటెయిల్స్ వచ్చేసరికి పేమెంట్ ఆఫ్ ఫీ అప్లికేషన్ వచ్చి 500 రూపీస్. పేమెంట్ విల్ బి హెల్డ్ మేడ్ ఆన్లైన్ త్రూ. అంటే ఆన్లైన్లోనే మనము చలానా కట్టాల్సి వస్తుంది. సెంట్రల్ బ్యాంక్ ఆఫ్ ఇండియా చెన్నై మెయిన్ బ్రాంచ్. అకౌంట్ నెంబర్ వచ్చేసరికి 1186402609. ఐఎఫ్ఎస్సి వచ్చేసరికి SBIN 0280876 అనే అకౌంట్కి ఆన్లైన్లో చలానా కట్టాల్సి వస్తుంది. అలాగే ఈ పోస్ట్కి మనం ఒక మంత్కి వచ్చేసరికి శాలరీ మనం ఎంత ఎక్స్పెక్ట్ చేయొచ్చు అంటే జెడ్ క్లాస్ అయితే 32,000, వై క్లాస్ అయితే 34,000, ఎక్స్ క్లాస్ అంటే 37,000 పర్ మంత్కి మనం ఎక్స్పెక్ట్ చేయొచ్చు. సీనియర్ టెక్నీషియన్ అసోసియేట్ అండ్ ఎలా మనం ఒక మంత్కి శాలరీ ఇలా ఎక్స్పెక్ట్ చేయొచ్చు అనమాట. అలాగే మనకు అలవెన్స్ కూడా ఉన్నాయి. డైలీ అలవెన్స్ వచ్చేసరికి క్యాండిడేట్ ఎంగేజ్డ్ ఆఫ్ కంటెంట్ బేసిక్ షెల్ బి పెయిడ్ డైలీ అలవెన్స్ వెన్ అండ్ టూర్ ఆఫ్ అడ్మిషన్స్ ఎట్ ది రేట్ ఆఫ్ 500. అంటే 6 అవర్స్ అయితే 30%, 6 to 12 అవర్స్ అయితే 70%, మోర్ దెన్ 12 అవర్స్ అయితే 100%. దిస్ ఈజ్ సిమిలర్ టు ది ప్యాటర్న్ ఆఫ్ టీఏ అడ్మిషబుల్ ఆఫ్ ఆర్ రైల్వే ఎంప్లాయీస్ ఎక్స్టెండ్ ది రేట్ ఆఫ్ టీఏ. అంటే ఏమిటంటే మనం ఇన్ని అవర్స్ చేస్తే ఇంత పర్సంటేజ్ మనకు డైలీ అలవెన్స్ వస్తాయని వాళ్ళు ముందే డీటెయిల్గా చెప్పేశారనమాట. అలాగే ఈ జాబ్ వచ్చేసరికి లాస్ట్ డేట్ వచ్చేసరికి 30/6/2023 లాస్ట్ డేట్ అనమాట. ఆ డేట్ కంటే ముందే మనం ఆన్లైన్లో అప్లై